ހަރުބަހެއްގެ ތެރެއަށް ލިޔެވިގެންވޭ. އޯގާތެރިކަމާއެކު ބުނެވޭ ބަސްތަކުގެ ސަބަބުން ރުޅިވެރިކަން މަޑުވެގެންދޭ. ނަމަވެސް ހަރުކަށި ބަސްތަކުގެ ސަބަބުން ރުޅިވެރިކަން ގަދަވޭ. އަބަދުވެސް ވާހަކަ ދެއްކުމުގެ ކުރިން އަނެކަކުގެ ވާހަކަ އަޑުއެހުމަށް ތައްޔާރަށް ހުރޭ. އަދި އަވަހަށް ރުޅި ނާދޭ. އިންޖީލުގަ ލިޔެވިގެންވޭ، ރުޅިވެރިކަމުގެ ސަބަބުން ކަލޭމެން ފާފަ ނުކުރޭ. އަދި އެކަކު އަނެކަކު ދެކެ ރުޅިއައިސްގެން ހުރެ އާ ދުވަހަކަށް އިރު އެރިޔަ ނުދީ. އަދި ޒަބޫރުގަ ލިޔެވިގެންވާ ހަރުބަހުގެ ތެރޭ ލިޔެވިގެންވޭ، ހިތުގަ ޖެހޭ ފަދަ ބަސްތަކުގެ ސަބަބުން ލިބޭ އަނިޔާއަކީ ތޫނު ކަނޑިއަކުން ވާ ޒަޚަމެކޭ އެއްފަދަ ކަމެއް. ނަމަވެސް ވިސްނުންތެރިކަމުގެ ބަސްތަކަކީ ޒަޚަމްތަކަށް ލިބޭ ފަރުވާއެއް. ޢީސާގެފާނު ވިދާޅުވި، ކަލޭގެ ބަސްތަކުން ކަލޭގެ ހިތުގައިވާ އެއްޗެއް ހާމަވެ އެނގޭ. ދެމަފިރިން އަބަދުވެސް އެކަކު އަނެކަކަށް މާފު ކުރަން ޖެހޭނެ. އެއްވެސް މީހަކީ އަބަދު ރަނގަޅަށް ކަންތައް ކުރެވޭނެ މީހެއް ނޫން. މާފު ކުރުމަކީ ކޮންމެ މީހަކުވެސް ހިތުގެ އަޑިން ގަސްތުކޮށް ނިންމަން ޖެހޭނެ ނިންމުމެއް. ނަފްރަތުގެ ސަބަބުން އެތައް އެތައް މައްސަލަތަކެއް އުފެދޭ. ނަމަވެސް ލޯބީގެ ސަބަބުން ހުރިހާ ކުރެވޭ ގޯސް ކަންތައްތަކަށް މާފު ކުރެވި ހަމަޖެހޭ. ޢީސާގެފާނު ވިދާޅުވި، ކަލެއާ ދޭތެރޭ އެހެން މީހުން ކުރާ ނުބައި ކަންތައްތައް ކަލޭ މާފު ކުރަނީ ނަމަ، މާތްރަސްކަލާނގެވެސް ކަލެއަށް ކުރެވޭ ނުބައި ކަންތައްތަކަށް މާފު ކުރައްވާނެ. އެކަމަކު ކަލޭވެސް އެހެން މީހުންނަށް މާފު ނުކުރަނީ ނަމަ، މާތްރަސްކަލާނގެވެސް ކަލޭގެ ފާފަތަކަކަށް މާފެއް ނުކުރައްވާނެ. އެކަކު އަނެކަކާ ދޭތެރޭ ކެތްތެރިކަމާއެކު ކަންތައް ކުރޭ. އަދި ޢީސާގެފާނުންވެސް ކަލެއަށް މާފު ކުރެއްވި ފަދައިން، ކަލެއަށް ނުބައިކޮށް ކަންކުރި ކޮންމެ މީހަކަށް މާފު ކުރޭ. ލޯތްބަކީ އެހެން ހުރިހާ އެއްޗަކަށްވުރެ މުހިއްމު އެއްޗެއް. ކޮންމެ ކަމެއްވެސް އެކުގައި ހިފެހެއްޓޭ ބާރަކީ ލޯބި. ޢީސާގެފާނު ވިދާޅުވި، ކަލޭގެ ރަޙުމަތްތެރިޔާގެ ލޮލުގައިވާ ކުނޑިކޮޅެއް ކަލެއަށް ފާހަގަވިއިރު، ކަލޭގެ ލޮލުގައި އިން ބޮޑުސިނގާ ވަކަރުގަނޑު ކަލެއަށް ނުފެންނަނީ ކީއްވެ؟ ކަލޭ ބުނޭ، އެކުވެރިޔާ، ކަލޭގެ ލޮލުގައި ތިޔައިން ކުނޑިކޮޅު ނަގަން ދައްކާ. އެހެން ބުނާއިރު، ކަލޭގެ ލޮލުގައި ތިޔައިން ބޮޑު ވަކަރުގަނޑު ކަލެއަށް ނުފެނޭތަ؟ ދެފުށް ދެގޮތް ނުވޭ. ފުރަތަމަ ކަލޭގެ ލޮލުގައި ތިޔައިން ބޮޑު ވަކަރުގަނޑު ނަގާ. އޭރުން ކަލޭގެ ރަޙުމަތްތެރިޔާގެ ލޮލުގައި އިން ކުނޑިކޮޅު ނަގަން ކަލޭގެ ލޮލަށް ސާފުކޮށް ފެންނާނެ. އަހަރުމެން މީހުންނާ އިނދެގެން އުޅުނަސްވެސް، އެހެން މީހުންނާ ދޭތެރޭވެސް ވިސްނަން ޖެހޭނެ. ކޮންމެ ދެމަފިރިޔަކުވެސް އެމީހުންގެ މައިންބަފައިންނަށާ، ދަރިންނަށާ، ރައްޓެހިންނަށާ އަދި ނުދަންނަ މީހުންނާ ދޭތެރޭވެސް ވާންޖެހޭ ޒިންމާއާއި މަސްއޫލިއްޔަތުތަކެއް އޮވޭ. ކަލޭމެންގެ މައިންބަފައިންނަށް ކަމޭހިތާ އިޙުތިރާމް ކުރޭ. މިއީ މާތްރަސްކަލާނގެ އަހަރުމެންނަށް ކުރެއްވި 10 އަމުރުފުޅުތަކުގެ ތެރެއިން ހިމެނޭ އެއް އަމުރުފުޅު. ކަލޭމެންގެ ދަރިންނަށް އުޅެންވީ ރަނގަޅު ގޮތްތައް ދަސްކޮށްދީ، އޭރުން އެމީހުން މުޅި އުމުރަށްވެސް އެކަންތައްތައް ހަނދާން ބަހައްޓާނެ. ކަލޭމެން ކަލޭމެންގެ ދަރިންދެކެ ލޯބިވަނީ ނަމަ، އެމީހުން ކުރާ ގޯސް ކަންތައް ރަނގަޅު ކުރުވާ، އެމީހުންނަށް ކަންތައް ކުރަންވާ ގޮތް އަންގާދޭނެ. އެކަމަކު ކަލޭމެން ކަލޭމެންގެ ދަރިންދެކެ ލޯބި ނުވަނީ ނަމަ، އެމީހުން އުޅޭނެ ގޮތަކަށް އުޅެން ދޫކޮށްލާނެ. ކަލޭމެން އެކަކު އަނެކަކު ދެކެ ލޯބިވާންވާނީ ތެދުވެރިކަމާއެކު. އެއީ ލޯބީގެ ސަބަބުން އެތައް ފާފަތަކެއް ފޮހެވިދާނެ. ކަލޭމެންގެ ގެޔަށް އަންނަ މީހުންނަށް ހެޔޮކޮށް ކަންތައް ކުރޭ. އަދި އެކަމާ ދޭތެރޭ ކުދިކިޔާ ނަހަދާ. ކަލޭމެން ކޮންމެ މީހަކަށްވެސް މާތްރަސްކަލާނގެ ދެއްވާ ރަނގަޅު ހަދިޔާތަކުން ހަދިޔާ ލިބިފައިވޭ. އެ ހަދިޔާ ދެވިފައި އެވަނީ އެހެން މީހުންނަށް އެހީވުމަށްޓަކާ. ވީމާ ކަލޭމެންނަށް ދެވިފައިވާ ރަނގަޅު ހަދިޔާ ރަނގަޅު ގޮތުގައި ފުރިހަމަޔަށް ބޭނުންކުރޭ. ޢީސާގެފާނު ވިދާޅުވި، ކަލޭމެންގެ ތެރެއިން ބުރަ އުފުލަން ޖެހި ވަރުބަލިވެފައިވާ އެންމެން އަހަރެންގެ ކައިރިއަށް އާދޭ. އަހަރެން ކަލޭމެންނަށް އަރާމު ދޭނަން. އަހަރެން ކިޔާދިން ބަސްތައް ގަބޫލުކޮށް ދަސްކުރޭ. އެއީ އަހަރެންގެ ގޮތަކީ އޯގާތެރިވެ އަމިއްލަ އެދުން ބޮޑުނުކޮށް އުޅުން. އަހަރެންގެ ކައިރިއަށް އައިސް އަހަރެންގެ ބަސްތައް އަހާ. އޭރުން ކަލޭމެންގެ ދިރިއުޅުމަކީ ވެސް ހިތްހަމަޖެހޭ ފުރިހަމަ ދިރިއުޅުމަކަށް ވާނެ. މާތްރަސްކަލާނގެ ކިބަފުޅަށް އީމާންވާ މީހެއްގެ ހުންނަންވީ ސިފަތަކަކީ ލޯބިވުން، އުފާވެރިކަން، މަޑުމައިތިރިކަން، ކެތްތެރިކަން، އޯގާވެރިކަން، ރަނގަޅުކަން، ވަފާތެރިކަން، ހެޔޮކަން، އަދި އަމިއްލަ ނަފްސު ސީދާކަންމަތީ ހިފެހެއްޓުމުގެ ބާރު. ކޮންމެ ކައިވެންޏެއްވެސް އުނދަގޫތަކާ ކުރިމަތިލާންޖެހޭ. ނަމަވެސް ކައިވެނީގެ ކަންތައްތައް މާތްރަސްކަލާނގެ އެންގެވި ގޮތަށް ކުރަނީނަމަ، މާތްރަސްކަލާނގެ އެ ކައިވެންޏަށް ބަރަކާތްލައްވާ އެ ދެމަފިރިޔަކަށް ހިތްވަރު ދެއްވާނެ. އިންޖީލުގައި ލިޔެވިގެން ވަނީ، ކައިވެންޏަށް ޙުރުމަތްތެރިކޮށް ހިތުމަކީ ކޮންމެ ދެމަފިރިޔަކުވެސް ކުރަންޖެހޭނެ ކަމެއް. ކައިވެންޏަކީ މާތްރަސްކަލާނގެ ކުރިފުޅުމަތީ ކުރެވޭ އިޤުރާރެއް. ކައިވެންޏަށް ޙުރުމަތްތެރި ނުވުމަކީ އަހަރުމެންނަށް ކުރެވޭ ފާފައެއް. ޢީސާގެފާނު ވިދާޅުވި، އަހަރެންގެ ބަހަކީ އަދި އެދުމަކީ، އަހަރެން ކަލޭމެންދެކެ ލޯބިވި ފަދައިން ކަލޭމެންވެސް އެކަކު އަނެކަކު ދެކެ ލޯބިވުން. އެކަލޭގެފާނުގެ ލޯބިފުޅަކީ މާތްރަސްކަލާނގެ ލޯބިފުޅު. މާތްރަސްކަލާނގެ ލޯބިފުޅަކީ އަސްލު ލޯބި. އެ ލޯތްބަކީ އެއްވެސް ކަހަލަ އުޒުރެއް ނެތި އެކަލާނގެ އަހަރުމެން އެންމެންނަށް ދެއްވާ ލޯބި. އިންޖީލުގައި އަސްލު ލޯތްބާ މެދު ލިޔެވިގެން ވަނީ މިފަދައިން. އަސްލު ލޯތްބަކީ ކެތްތެރި އެއްޗެއް. އަސްލު ލޯބި އޯގާތެރިވާނެ. އަސްލު ލޯބި ހަސަދަވެރިއެއް ނުވާނެ. އަސްލު ލޯތްބަކީ ބޮޑާކަމާ ފަހުރުވެރިކަމުގެ ވާހަކަތައް ދައްކާ އެއްޗެއް ނޫން. އަސްލު ލޯތްބަކީ ގޮތްދޫކުރާ އެއްޗެއް. އަދި އަސްލު ލޯބި އިހުތިރާމް ކުރާނެ. އަސްލު ލޯތްބަކީ އަމިއްލަ އެދުންތައް އޮންނަ އެއްޗެއް ނޫން. އަސްލު ލޯތްބަކީ އަވަހަށް ރުޅިއަންނަ އެއްޗެއް ވެސް ނޫން. އަސްލު ލޯތްބަކީ ކުރެވޭ ކުށްތައް އަބަދު ހިތުގަ ބާއްވާ އެއްޗެއް ވެސް ނޫން. އަސްލު ލޯތްބަކީ ދޮގުހެދުމަށް ރުހޭ އެއްޗެއް ނޫން. އެކަމަކު، ތެދުވެރިކަމަށް ލޯބިކުރާ އެއްޗެއް. އަސްލު ލޯބި ކެތްތެރިވުންމަތީ ދެމިހުރޭ. އަދި އަބަދުވެސް އިތުބާރު ކުރާނެ. އަދި އަބަދުވެސް އުއްމީދު ކުރާނެ. އަސްލު ލޯބި ދުވަހަކުވެސް މިގޮތުގަ ދެމިހުރުން ހުއްޓައެއް ނުލާނެ. މިފަދައިން އަހަރުމެން އެކަކު އަނެކަކު ދެކެ ލޯބިވަނީ ނަމަ، ކައިވެންޏަކީ ވަރަށް ފުރިހަމަ އެއްޗެއްގެ ގޮތުގަ ބޭއްވިދާނެ. އަދި އަހަރުމެންގެ ތެރޭ އެންމެ ބޮޑު މައްސަލައަކަށް ދިމާވާ ވަރި ގިނަ ނުވެ މަދުވެދާނެ.